কিতারে ভাই, কামিল, তুই আছস নি বালা? ওয়ালাইকুম সালাম। ইয়ো ভাই, আছি বালা। কিতা অবস্থা? আপনে তো বাক্কা কদিন ধরি খালি ফোন দেরা, আমারে পাইরা না, আমিও বিজি রে ভাই, কিতা কররায়? না, ফোন দেরাম তো তুমারে ও কারণেউ, অনেক সময় তো আছে যে কিছু কিছু জিনিসের কারণে ফোন দেওয়া লাগে, যে জিনিস ধরিলাউক্কা আইয়া কান্দো আইয়া পড়ি যায়, উপরে পড়ি যায়। চাই না পড়ার মতো হামাইতাম, বেজালো হামাইতাম, কিন্তু এর বাদে আইয়া উপরে পড়ি যায়। ও দে তুমার লাগা গেরামের দে জব্বার দে, জব্বার উকিল। আচ্ছা, আচ্ছা, জব্বার রায়বার। অয়, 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 রায়বার। তো জব্বার রায়বারে ওলাখান একটা ঘটনা করছে। অখন জব্বার রায়বাররে আমি কল দিছি, দেখি জব্বারেও ধরে নি কল। তাইলে একলগেউ মাতিলিম নে। আচ্ছা, আচ্ছা, দেখো বেটা ধরে নি, কওয়া যায় না, ধরিলতো পারে। না, কল তো রিং করের। হ্যালো। ও আইছইন, আইছইন। হ্যালো। হ্যালো। উকিল সাব নি রে ও? হ্যাঁ, কে মাতরা? আমি জুন্নুন করাম, জুন্নুন করাম, কিলাকিলি ইউনিয়নের। ও আচ্ছা, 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 চিনছি, চিনছি। আর আপনে কে রে ও ভাই? আমারে চিনছো না নি বা? আমি ডেকা আজির নাতি। ও আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, একটা মিনিট ধরা রাখো রে বাবা, এই ফোন, একটা মিনিট ধরা। এরে, ময়নার মা কই গেলায়? ও ময়নার মা। ময়নার মা? কিতা অইছে? ই কলে পাঠাইলা এখানে? দেখো না, আমার আজকে কত অ্যাপার্টমেন্ট আছে। তুমি জলদি আমারে ফান্দান খান দেওয়ার ছাত্রীটা দেও। কিতার অ্যাপার্টমেন্ট? হ্যাঁ? তুমি বুঝো না নি আমি কোন ব্যবসা চালাইরাম বর্তমানে? হ্যাঁ? ওতা ছাড়ো, হুরু তো অখন বড় অইরা। মুখ দেখাইতাম পারি না, ইতারারে বিয়া শাদি ইতা দিতাম কিলা? আমি মানষর কত উপকার কররাম, আর তুই কিতা কস আমার লগে? ফেন ফেনি বন্ধ কর, ফান্দান দে, ও বাজি গুয়া খাই দে, ফান্দান দে, ফান্দান দে। ও দেখ ভাই, আনতে আজকু যে যুগ অইছে, ইয়া মা, তারা দেখি ভিডিও কল আমারে দিলাইছে না আজকু। ওই বা। ভিডিওর মাঝে টিপা মারো বা, উকিল সাব, ও ভিডিওর মাঝে টিপা মারো, তে তুমার দেখা দিব নে। আচ্ছা, বালা নি ভাইসাব অখন, আচ্ছা, আমি গুয়া খাইলাই ভাইসাব, একটা মিনিট। চিনছো নি আমরারে? ফানোর কিলি দেও তে। আল্লাহ, উড়া বেড়া খাওয়াই আমারে মারবায় অনো। ছাত্রী দেও, ছাত্রী দেও, ফানা। ওয়া দেও, ওয়া দেও। ও বা। ওতা ছাড়ো, আমি বারবার কইরাম, ও ছাত্রী একটা লইয়া আর গুয়া খাইয়া রসের রসের তুই মাত না, তুই মাত না, অখন আরো একটা অ্যাপার্টমেন্ট মনে হয় আইবো, যেনে বিদেশি একটা লামাইছিলাম যেনে, এরা আবার কল দিছইন, বুঝলি নি? তো তুই ও বা, ভাই, ভাই জব্বার হুনো। বুঝলাম না। বুঝছো নি? ছাত্রী আত্মা কি তো খাইবায় নে তুমার গুয়া উয়া বাদে, ছাত্রী আত্মা কি তো? তো ইয়া দেখানির লাগি ফোন করছি, ওখান আগে হুনো। তুমারে আমি পাঁচবার ডাক দিছি, হ্যাঁ? বুড়ো অইছি না। আজকাল পত্রিকা টত্রিকা যেটা পড়রাম নাকি, মানষে কয় দুই বিয়া করলে বুলে ক্যান্সার ট্যান্সার কমে, ওটা জিও করিও, বুঝছো নি? এটা মাইন্ড ইয়াদ করাইয়া দিলাম তুমারে, তুমি যাওগি অখন, আমি অ্যাপার্টমেন্ট ওটার অ্যাটেন্ড করি যাই, বুঝছো নি? ও বুঝলা, রসে কইতে মাতো না, নইলে একজনা তো জনা আমার লগে মাততায়, তে তুই লনি। আচ্ছা, আচ্ছা, দাদা লাগে এলা। আর যাইতায়, ও তাও করবায়। উকিলে যদি বুঝিল তো, উকিলর বউর লগে যদি মিঠা মাতিল তো, তো উকিলর বউ থাকলো না চাইর পাঁচজন। এখান তো উকিলর বউ বুঝরা না। ভাইসাব, আপনারা কিতা লাগি ফোন দিছইন জলদি কউক্কা, আমার অ্যাপয়েন্টমেন্ট আছে দুই তিনটা আজকু। ওবা, ভাই কামিল, তুমারে তো কলো আনছি, এর আগে তুমার লগে একদিন ফোনো মাত অইছিল। জি, জি। অখন জব্বার রায়বারে যেটা করছইন আমার বন্ধুর লগে, ইটা তো তাইন ঠিক করছইন না। অখন তুমি অখানতা জিকাইয়া দেও যে আরক বেটার ফুরিরে যে তাইন বিয়া দিলা, বিদেশি জামাইর টাইন, অখন হে জামাইয়ে যে তাই বেটিরে ছাতায়, এর বাদে বিলে কিতা বুতল উতল খায়, বিদেশ খাইয়া অইয়া ইয়া বেটার ফুরিরে মাইরা দইরা রাখে না। আর তাইন এর আগে কইছইন চৌধুরীর ফুরি, অতার ফুরি কইয়া বিয়া দিছইন। কইয়া আরক বেটার ফুরিগুতার লাইফটা নষ্ট করলা কেনে রে? অখানতা জিকাইয়া দেও, কেনে তুমার লাগা গ্রামের বেটা তাইন জব্বার, জব্বার ভাই। আচ্ছা বা, জব্বার ভাই, তুমি তো সব সময় বিয়া মাতরায়, মাইত্তা দিরায়। মনে দিনে ই আমার ভাই একজনে দিনে বিচার প্রার্থী অইছইন, তাইনর বন্ধুর লাগি। তাইনর ফুরিরে তুমার ই দামানিকে ছাতায় রাখের না, এরপরে বিদেশ নিতো কইয়া নেন না, টেকা পয়সা দেন না, ই কত যায় ঝামেলা করের। তে তুমি কিতার লাগি রে ভাই জানিও নি না, ই আরক বেটার ফুরি গুতারে নিয়া ই গাতো ফালাইলায়? বাবা ভাই কামিল, আরোখান কই দেও না, আরক বেটার ফুলের লাখান ফুরি। ও ফুরি গুতার লাইফ নষ্ট করছইন। লাইফ তুমি কেনে নষ্ট করলায় বা, জব্বার ভাই? অখন আমি তো চিন্তা করতাম যে জব্বাররে পাইলে নি কুনানো আমার ফ্রেন্ডে নি বাইন্দা রাখি দেয়, তার ফুরি লাইফটা যে তাইন নষ্ট করছইন বেশি বেশি মাতিয়া। বালা কথা, উকিলাতি করছো বা জব্বার ভাই, বালা কথা। তো তুমি ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। ভাই সাহেব, উবাউক্কা, উবাউক্কা, উবাউক্কা। ই উবানি কইরাম না যেনে খাড়া অই থাকতায়। আমি অখান কইরাম, ই যে বিয়ার কথা আপনারা মাতরা, ইটা 1.5 বছর আগর কথা নায়নি? জি অয়, জি অয়, জি অয়। 1.5 বছর বাদে আপনারা কিতার লাগি আমারে ফোন দিছইন? ই যে অশান্তি অইরো, আপনে তো কইলা খুব বালা, খুব কিতা, কইয়া টেকাও 2 লাখ নিলা, উকিলাতির পয়সা 2 লাখ নিলা টেকা। এই কামিল ভাই, তুমি মাতো, আমার মতিন রাগ মাথাত আছে, কুনান কইমু, বুঝছো নি, জব্বার দে, বুঝছো নি? তুমি তুমার মাতো, আছে আমি। আচ্ছা ভাই সাহেব, আপনে আমারে দিছো ইটা সমঝাইয়া, আমি বুঝি। অয়, তুমি বুঝো। আমি রায়বারর লগে একটু থুড়া বুঝি, জব্বার ভাই তো আমরার ইয়ে বাক্কা পরিচিত, তাইন তো বাক্কা বিয়াও লামাইছইন। মানে জব্বার ভাই, এই উত্তরখানতা দেউক্কা তো, ই জানিও নি তুমি কিতার লাগি ভাই টেকা 2 লাখ খাইছো, খাইয়া নি আর বেটার ফুরি গুতারি নাই জলো ফালাইছো। ভাই সাব, ভাই সাব, ভাই সাব, টেকা 2 লাখ যেনে কইরা আপনে খাইছি, ইটা ঠিক আছে ভাই, আমি নিয়া বাজার করিয়া খাইছি, আমার ময়নার মারে খাওয়াইছি, বুঝছইন? গরুর মাংস আনছি, দুধ কলাও খাওয়াইছি। ইটা তো আমার ফিস, ভাই সাব। আচ্ছা, তুমার ফিস, মানলাম তুমার ফিস বা। তে নিয়া তে তুমি জমর গাতো নিয়া ফালাইতায় লাইনে, মানে আরাক বেটার ফুরি দে অশান্তিত। এখন ভাই সাব, আমি যদি হাছা কথা কই, বেজার অই যিবা। আর বড় ভাই সাব আইছইন, তানরে আমি খুব শ্রদ্ধা করি। এখন আমি কইলে নি বড় ভাই রাগ করিলাইন? রাগ করতাম কিতা? রাগ করতা কিতা? তুমি হে 2 লাখ টেকা ফুরাইয়া দে নিছো বিদেশি জামাইর কথা কইয়া, বিদেশি জামাইর টান বিয়া দিছো ঠিকউ, 1 টেকা কম নিছো নি? ই বলাইয়া 1.5 ইঞ্চি বলাইয়া মাতলায় কেনে যে ফুয়া ইগু সোনার লাখান, বংশ বালা, অতা বালা, হতা বালা, ইলাখান ফুয়া পাইতায় নায়। অখন ফুয়ায় দে তুমার বিদেশর বাড়িত গিয়া বোতল খায়, খাইয়া আর বেটার ফুরিরে খালি খেচ্চা দিন রাইত ফিটে, ইটা অইলো নি? ভাই সাব, হুনউক্কা। হুনউক্কা। অত বড় নিরাই আছলাম। বুঝছইন নি? দূর বা, তুমি কিতা নিরাই থাকতায় বা? আমরা মাতরাম না করি, আগে তুমারে সুন্দর করিয়া জিকাইছি করি। এখন তুমি আর বেটার ফুরিরে নিয়া তুমি ফালাও এই আর দামানিকে মারের। ভাই সাব, ইখানো আমারে ফোন দিয়া জুকি টিকি দিবা না, বুঝছইন নি? আমি কই আপনারে, আমার কাম কিতা? বিয়া আইনা দেওয়া, দামান্দর ইনফরমেশন দেওয়া, বুঝছইন নি? দামান্দরে নিয়া কইন্যার ইনফরমেশন দেওয়া। এখন আমি যে সময় গেলাম কইন্যার বাড়িত, আমারে কিতা কইছলা? মনো আর না, বুড়ো অইছিলাম, ডাবল ডাবল কইতাম, কইন্যার অউতা আছে, বুঝছইন নি কথাটা? কইন্যার অউতা আছে, কইন্যার অউতা আছে। ইখানো আমি দুষ করলাম কিলা? ওবা, জব্বার ভাই, জব্বার ভাই, হুনো। ওদিনে তুমার জব্বার ভাই দে কথা দে ঘুরায় এরা। ওবা। ঠিক নি বা? তুমরা তো ছয় চারি মাতো বা, উকিল অকল তে খালি ছয় চারি মাতো তুমরা এমনেউ। ও তুই মনর কথা কইছত রে ভাই কামিল। আমি মাততাম চাইরাম না, কিন্তু যেহেতু আপনারা আমারে দুষ নাই কেন, তো আমার কওয়া লাগে। টেকা আমি ঠিকউ নিছি, টেকা নিছি, আমার ফিস নিছি। ফিস নিছো বা, তে তুমি বালা মানুষ দিতায় নায় না, তুমি বাদ বালা মানুষ দেও নায় না। বালা মানুষ আমারে কইছইন খালি বিদেশি দামান্দর দরকার। বিদেশ দামান্দে কিতা করে না করে, আমি তো বাংলাদেশো, আমি কেন কইমু কিলা? তো আমি তারারে এর বাদেও কইছি, জিকা করো ভাই সাবরে। বলে, "ভাই সাব, আপনারা গিয়া যাচাই টাচাই করউক্কা সকলতা।" বুঝছইন নি? তারা ইতা মানাত নাই। তারা কইরা যদি দামান্দ রাজি অই যায়, আমরা খুশি আছি, আমরার ফুড়ি কিতা বিদেশ যাইবোগি। বুঝছইন নি কথাটা? আমি গিয়া তারা যেলা কইছে আমারে, আমি গিয়া double, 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 double কইছি। জাগা 3 কিয়ারর জাগাত আমি কইছি 6 কিয়ার। তারার আছে। কইছি কইন্যার ভাইর এখান গাড়ি, আমি কইছি দুখান। তারা আমারে কইয়া দিছইন ডাবল, ডাবল কইতাম। তাইন তাইনে এখন আমি যদি সবটা ডাবল, ডাবল কইতাম, তে তো কইতাম অইলাম নে কইন্যার মা দুইজন, বাপ দুইজন। ইখান তো কইছি না আমি। কইছি নি? মাতো, হুনো বা, কইছি। জব্বারের মাত হুনো, তার মাত হুনো। কইছি না আমি। উকিল অকলর মাত, উকিল অকলর মাত, ডাবল, ডাবল মাত, উকিল অকলর এটা খাইছো তো। আমার মাত হুনউক্কা, তারা কইছে যে নে, যেলাখান অয় না কেনে আমার ফুড়ি বিদেশি তাইন বিয়া দিতাম। অউ দামান আমরার পছন্দ অইছে। ভাই সাব, আমি কেন রং করলাম কিতা? আমি দুষী কিতা লাগি এখন? আচ্ছা, জব্বার ভাই, হুনো। হুনো, এই জুনুন ভাই, হুনউক্কা। আপনার যে বন্ধুর ফুরি যে সময় বিয়া দেওয়া অয়, জব্বার ভাই যে সময় মাত লইয়া আইছইন, আপনে তো উপস্থিত আছলা। আছলাম। আপনারা যাচাই করছইন নি বিয়া ইখান? ওবা, যাচাই তো করছে না আমার বন্ধে কেনে। জব্বারে নু কইছে যে আমি 100% গ্যারান্টি দিলাইমু, ফুয়া বালা, বংশ বালা, কথা বালা। ভাই সাহেব, আমি কইছি না, ভাই সাহেব, আমি কইছি। তাইলে আমি কই নকা, ওতে জব্বার ভাইয়ে কয়রা, এ বেটা বালা কথা মিছা দুই চাইরখান মাতছে, দেনে এক্সট্রা বলন কইছে। বাট এ বেটাতেও তো না করছে না, আপনারা গিয়া দেখতায় না ইখান। না, ইটা না করছে না। তে ই দুষ খান কার? ই দুষ তো আমার বন্ধুরউ, তাইন দেখছইন না। ভাই সাহেব, আপনারা, তুমি দুষতা পারতায় না। ভাই সাহেব, আপনারা জানইন নি কিতা? খালি আইয়া আমরার রাইবার অকলরে খালি দুষাদুষি, খালি আঙ্গুল, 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 আঙ্গুল মারইন, বুঝছইন নি? আপনারা ঠিক অউক্কা পয়লা, হ্যাঁ? আমারে কও বিলে যে মুহূর্তে বিয়া অইতো, বিয়া লাগাইয়া দেও, আমি দিলাম বিয়া লাগাইয়া। এখন যে পয়লা তো আমারে নিয়া বাপ রে বাপ, প্রত্যেক সপ্তাহ আমারে ফোন করিয়া নিয়া দাওয়াত খাওয়াইতা, অত সুন্দর দামান দিছো আমরারে, ইয়া মাবুদ, আমরা যে খুশি, আরো পকেটো ভরিয়া টেকা দিতা বাপ প্রত্যেক সপ্তাহে সপ্তাহে, হ্যাঁ? আর এখন বেজার লাগি গেছে, এখন রাইবারে দুষ। তে তুমার দুষ না তে কার দুষ? তুমি 2 লাখ টেকা নিলায়, বিলে ইতা দামান পাইতায় নায়। জব্বার ভাই হুনো, জব্বার ভাই যেখান কয়রায়, আমি জব্বার ভাই দেখো, ইতা যেটা মনে কয় ইতা মাত মাততা না আমার লগে। তুমি ইয়ে ক্লিয়ার করতা আছলায় বুলে ভাই, তুমি তাইন দেখো বালা করিয়া গিয়া, দেখিয়া বাদে ইখান আগো। আর জুনুন ভাই, তুমার ওই বন্ধু যেখান উচিত আছিল, তাইন ইটা খাই খবর লইয়া ফুরি বিয়াইতা। অনে ইখানো রং ধরিলিছে হিসাবে, অনে তুমি জব্বার ভাইরে তুকাইরায়। এই দুষটা কার? দুষটা কিন্তু আপনার বন্ধুর। ওবা, বন্ধুর দুষ তো ঠিকউ আছে, কিন্তু জব্বারে তো আমারেও কইছে, ভাই সাহেব, ইতা খবর না লইলে কিচ্ছু নাই। চোখ মুজিয়া বিয়া দেও। এই জব্বারর কথায় তো আমরা বই থাকতাম না বা। ওই যে মানষে একটা কথা আছে না, মুরব্বি অকলতে কইছইন। তুমার কথা ঠিক আছে বা কামিল ভাই। বালা করলে কয় কিতা? করছইন আল্লায়। আর যে সময় মন্দ ধরায়, কয়, "ও জব্বারে বেড়া লাগাইছে, ও জব্বারে বিয়া জব্বারে বেড়া লাগাইছে।" ঠিক কথা কইছো, ঠিক কথা কইছো। আচ্ছা, অখন কু ও জব্বার ভাইরে কও, অখন কু ইটা কিতা করো? আমি আমার বন্ধুরে কিতা উত্তর দিতাম অখন? ভাই সাহেব, আমি জানি না, আমার আজকে আরো তিনটা অ্যাপার্টমেন্ট আছে, আমি অনো যাইতাম অইবো। এরা হুনো, হুনো, জব্বার ভাই, আপনারা দেখো। জব্বার ভাই, তুমি হুনো, তুমি তুমার অ্যাপার্টমেন্ট আছে, ইটা বুঝছি, তুমি যাইবায় নে, এটা জিনিস সমাধানো আও, অনে ইগুরে কিতা করা যায়, যেহেতু তুমার ইয়ে, ইনো তুমি চিনো, তারার গেছে কিছু খাইছো ইয়ে তুমি, অনে তুমি তারার মুখে যারা তোরা বালা করি গিয়া মাতো খান, তার সমাধানো যাই আমরা। ভাই সাহেব, বিয়া শাদি কিছু কিছু বিয়া বালাও চলে, কিছু কিছু বেঙ্গা লাগে। এর লাগি তো আমি দায়ী না ভাই সাহেব, আমি দায়ী নি? তুমার কথা তো ঠিক আছে বা জব্বার ভাই, তুমি দায়ী না। আমার বন্ধে তো অটু মিস্টেক করছইন যে তুমি জব্বার উকিলর কথায় তাইনর ফুরি অন্ধ অইয়া বিয়া দিতা আছলা না, বিদেশি জামাই হুনলেও তাইন লোভ করতা আছলা না। এই সমস্যা আমার বন্ধুর উচিত আছিল যে তুমি যে সময় আলাপ আইন্না দিছো, তুমি তুমার লাখান যেরা বিয়ার উকিলাতি করইন জব্বার ভাই, তারা সকল সময় 1.5 ইঞ্চি মাত বলাইও মাতইন। জব্বার ভাই তো কিন্তু তাইন শিকার, তাইন ইনো ডাবল ডাবল মারতে গেছইন, কিন্তু তাইন শিকার। অয়, কিন্তু আমার ফ্রেন্ডের উচিত আছিল যে তুমার 1.5 ইঞ্চি মাতরে বিশ্বাস না কইরা তুমার 1 ইঞ্চি মাতরে বিশ্বাস করতা, আর বাকিগুন যাচাই কইরা দেখতা। কিন্তু তুমার কথায় তাইনর ফুরি বিয়া দিলা। এই সমস্যা তো তাইন যাচাই করতা আছলা, তাইন যাচাই না করায় তো আজকে এই সমস্যা ঘটলো। তখন আমি আমার বন্ধুরে কইমুনে, তুমার সাথে জব্বার ভাই মাততে আমারও বালা লাগছে, যে আমি তো আমার উকিলাতি কামও, আমি তো ইটা কইমু বেশি। তুমি তো তুমার যাচাই কইরা দেখতায়, তুমিও তুমার বিদেশি হুনিয়া পাগল অইগেলায় কেনে। তুমি দেখলায় না কেনে খবর লইয়া তুমার আত্মীয় স্বজন লইয়া বিদেশিগু জামাইর খাইছলত কিলাখান, ইটা তুমি দেখলায় না কেনে। ইটা আমি অখন বুঝছি জব্বার ভাই। তো আসলে জব্বার ভাই তুমারও দুষ নাই, কেনে নসিবরও দুষ। আর কিছু কিছু সময় আছে আমরাও ভুল করিলাই, বিদেশি জামাই হুনলেও আমরা পাগল অই যাই। ফুরি যে বিয়া দের আমি ইটা দেখি না। তাই আসলে উচিত আছিল আমার বন্ধুরও দেখার জব্বার ভাই। ইটা ঠিক। তো যাই হোক, জব্বার ভাই, আপনার গেছ থাকি শুনিয়া বালা লাগছে। আর ভাই কামিল, এই thank you ভাই, তুমিও মানে জব্বার ভাইরে কিতা করার লাগি, আইন্না দিবার লাগি আর কি। আমি জুনুন ভাইরে অকটা কইমু, আমরার ফুরি ভাতিজি আমরা বিয়া দিতাম, রায়বারের কথা যেনে বিশ্বাস কইরা আমরা খালি দিলাইতাম, এগু কিন্তু রং। তো আমরা অকটা সকলর গেছে অনুরোধ থাকবো, ফুরি ভাতিজি বিয়া দিতা, রায়বারে আনছে তার মাত, তুমি তুমার যাচাই কইরা ফুরি ভাতিজি বিয়া দিও। বিয়া দিও। বাদে কেনে তুমি দুষ এখান অইলে গিয়া রায়বারে কিতা লাগিয়া তুমি দুষতায়? এ বেটা তো হাসায় মিসায় কিছু মাতবো, ঠিক আছে, রায়বারে কিছু রং করইন, বাট রায়বারেও কিছু ঠিক অইতইবা। কেনে তুমি ভাই ইখানো হাছা মিছা মাতা তো খান না ভাই, তুমি অত হাছা মিছা যদি মাতো তো মানষর ঘরো তুমি খালি মাইরু লাগাইবায়। মাইরু লাগাইবায়। তে তুমিও ভাই ওরে বুঝা মাততই ভাই, তুমিও কইও ভাই, যে কুনু মাত লইয়া আইলে ভাই তুমি ওই কইতায় বুলে ভাই আপনারা গিয়া যাচাই করউক্কা ইখান। কইতা, আজকু যদি জব্বার ভাই ইখান কইলিতা যে বা তুমরা তুমরার একটু খবর লইয়া দেখো, খালি আমার কথায় বিশ্বাস কইরো না, তে তো ই প্রবলেমটা অয় না, আমরা জব্বার ভাইরে কেন ওটা জানি না। দেখিলে তো ই সমস্যা ইটা অয় না। অয়, কিন্তু আমার ফ্রেন্ডের তো অখন মাথা গরম যে আমি জব্বার উকিলরে পাই, তে পাইলে তারে বান্ধিয়া রাখি দিমু, অতা করমু, অতা করমু। তে ই জিনিসটা তো তার ঠিক নাই। তে যাই হোক, এই ভাই অকল, তে আর আমিও কামো যাইতাম, বুঝছো নি? তে আর বালা থাকো, আর জব্বার ভাই বেজার অইও না, তোমারে জিকাইছি কইরা না ভাই। এই রায়বারে দুইশো লাভ নাই। ইটা তাইলে বুঝাইয়া কইন জানো। আমারে কইন জানো, আমি আইমুনে, সমস্যা নাই, আইয়া দেখা করমুনে, সমস্যা নাই। বাবা জব্বার ভাই, তুমি যাইও, তুমি গিয়া ওটা তার সমাধান দিও, বুঝছো নি ওটা? আচ্ছা ভাই সাহেব, আচ্ছা আমি যাই কি ভাই সাহেব, আমার অ্যাপার্টমেন্ট তিনটা আছে আরো। আচ্ছা, দাঁড়াও ভাই, অ্যাপার্টমেন্ট, তোমার অ্যাপার্টমেন্ট গিয়া তুমি দেখো যাও, আর ই অ্যাপার্টমেন্ট নাই বা জব্বার ভাই, ওখানো ওই কেউ অ্যাপার্টমেন্ট কয়, অ্যাপার্টমেন্ট। আরে বা, পারতায় না রে বা, জব্বার ভাই রে, তুমি 100 দিন কে পারতায় না, ওটা ও অ্যাপার্টমেন্টও কইবো। আচ্ছা, আচ্ছা, যাও, যাও। ঠিক আছে ভাই, ঠিক আছে। আসসালামু আলাইকুম। ওকে ভাই, বালা থাকো। ওকে, দেখা অইবো। ওকে, ওকে, ওয়ালাইকুম সালাম।